ষাঁড়ের লড়াই সরাসরি আপনাদের কাছে উপস্থাপন করছি, আপনাদের ভালো লাগবে, আমরা এটা বিশ্বাস করি। তো এই মুহূর্তে আমরা আছি আপনাদের জন্য, আমরা ষাঁড়ের লড়াইটি আপনাদেরকে দেখানোর চেষ্টা করছি। ও কামরুল ভাই, তোমার কান্দাত চাইরজন মানুষ, এরারে বওয়াও, দর্শকে দেখো, এরা বইয়া কেনে করে না ভিডিও মোবাইলে যা কিতা করার। আমরা আপনাদেরকে দেখানোর চেষ্টা করছি সরাসরি ষাঁড়ের লড়াই। আশা করি আপনাদের ভালো লাগবে। আপনারা সাথে থাকুন, শেয়ার করুন, সিলেটের ম্যাগাজিন টিভিতে কমেন্ট করুন। এই ওকে, আয়ো না, আমার কান্দাত আয়। সম্মানিত দর্শক মণ্ডলী, আপনারা দেখছেন ব্ল্যাক ডায়মন্ড বলাউড়া জালালাবাদ বনাম সাদা পাথর মধ্যকার লড়াই। আজকে কমিটির পক্ষ থেকে অসংখ্য ধন্যবাদ জ্ঞাপন করছি আমার 150 দর্শককে। কত বইয়া তো লাগি দেখতে পারেন না, লাগি দেখতে পারেন না। চিল্লাইলেও হুনেন না, আমরা হুনরাম না। ইগু কিতা, ইগু কে? আচ্ছা, রোসা যারা টানতা, দয়া করি মাথা দেওয়ার সাথে সাথে রোসা ছাড়তে হইব। তোমরা কুটুম নায় নি? হ্যাঁ, ওই আমার তো বান্ধবী। যাবি কান্দা জিতি নি আবার? না, না, তা কোনবা আইবো নি, আইবো। বেড়া লাগবো। আইবো নি কান্দা? ওই, ওই। আপনারা দেখছেন যে ষাঁড়ের লড়াই চলছে। মাথা দিয়ে আবার চলে গেছে। আপনারা দেখেন, লড়াই লাগে নাই। আচ্ছা, কিতা অইছে কেন? আচ্ছা, অন্য সভাপতি আছেন বিশ্বনাথর। সম্মানিত দর্শক মণ্ডলী, এখানে এই মুহূর্তে সমাপ্তি ঘোষণা করলাম। যারা অনেক দূর দূরান্ত থেকে আসছেন, আমার কথাবার্তা ভুল ত্রুটি হলে ক্ষমা করে নেবেন। শেষ নি? লড়াই শেষ নি? হ্যাঁ? আপনারা দেখছেন যে ষাঁড়ের লড়াই, ষাঁড় দৌড় দিল। আপনাদেরকে আমরা দেখানোর চেষ্টা করছি এই যে বিশাল এই আয়োজন। এই মুহূর্তে সম্ভবত এই ষাঁড়ের লড়াইয়ের মধ্য দিয়ে শেষ হয়ে গেল। এ রকিব, শেষ নি? ও শেষ নি? হয়, আজকের জন্য এই সম্পূর্ণ নিষ্পত্তি হয়েছে আমাদের ষাঁড়ের লড়াই। আচ্ছা, আচ্ছা। তো আজকে, মানে, এটা মানে কোন কোন এলাকার এই বিশালগুলো ছিল? বিভিন্ন থানা থেকে আসছে, মৌলভীবাজার, সুনামগঞ্জ, ছাতক, বিশ্বনাথ, বালাগঞ্জ, উসমানীনগর এবং গোলাপগঞ্জ, বিভিন্ন থানা থেকে মানে আসছে। সিলেট বিভাগের প্রত্যেকটি থানা থেকে এসেছে। তো এখানে আপনাদের যে পুরস্কার, কতটি পুরস্কার ছিল মোট? মোট পুরস্কার আছে 32টি। 32টা পুরস্কার। হ্যাঁ, 32টা। প্রত্যেকটি পুরস্কার দিয়ে দিবেন? হ্যাঁ, দিয়ে দিব। প্রথম পুরস্কার ছিল একটি নোহা গাড়ি, নোহা গাড়ি। দ্বিতীয় পুরস্কার? একটি মোটরসাইকেল। মোটরসাইকেল। এর পরবর্তীতে আরো পুরস্কার আছে। 32 ইঞ্চি এলইডি টিভি। এই যে আজকের যে বিশাল এই আয়োজন আপনারা করেছেন, কি আপনাদের কোনো সংগঠন আছে না? না, আছে, আছে। মানে এটা বিশালের, এটা ষাঁড়ের কমিটি, ষাঁড়ের কমিটি আছে, সেই কমিটির মাধ্যমে করা হয়েছে। এ হচ্ছে আমার বিশ্বনাথ সভাপতি, আমার পরবর্তীতে কি কোনো জায়গায় আছে আপনাদের আর কোনো, কোন জায়গায়? 4 তারিখ আছে কচুরকান্দি, জগন্নাথ উদ্যান, ছাতক থানা। কচুরকান্দিতে আছে 4 তারিখে। তো যাই হোক, প্রিয় দর্শক, যারা আজকের এই কমিটিতে ছিলেন, তা আজকে আসলে কতটুকু সফল হয়েছেন আপনারা আজকের এই আয়োজন দিয়ে? আজকের আমরা সফলতা 16 করে 100%, 100% আমরা সম্পূর্ণ হয়েছি। মানে 100% সফল হয়েছেন। প্রশাসনের লোক ছিল আমাদের এখানে, সহযোগিতা করতে। সহযোগিতা করে আমরা অত্যন্ত আরো খুশি হয়েছি। মানে তারা সহযোগিতা করে আরো খুশি হয়েছেন। কত ফার্স্ট থেকে লাস্ট পর্যন্ত প্রশাসনের লোক ছিল। আপনারা আজকের এই যে বিশাল আয়োজন, আপনারা তো মানুষের জন্যই করেছেন, মানে কি পরিমাণ মানুষ, মানে কয় হাজার মানুষ হবে আজকে আনুমানিক? হাজার হাজার লোকের সমাগম। হাজার না রে ভাই। অন্তত এখানে আপনার যে দর্শক যারা, যারা চতুর্দিকে অন্তত লাখর মতো হইব। কত? এক এক লাখ মানে, এক লক্ষ মানুষ হবে, হ্যাঁ। ধন্যবাদ প্রিয় দর্শক, আজকের এই যে বিশাল আয়োজন, এই আয়োজনের কমিটির সভাপতিত্ব দায়িত্ব পালন করছেন রকিব এবং আরও যারা আছেন দায়িত্বশীল, তারা অবশ্যই, সেক্রেটারি চমক আলী সাহেব সহ আরও দায়িত্বশীলরা আছেন। আপনারা অবশ্যই দেখেছেন আজকের এই আয়োজন তারা সাফল্যতার মধ্য দিয়ে এবং সবার সহযোগিতায় তারা সম্পূর্ণ করতে যাচ্ছেন এবং করেছেন। এখন শুধু পুরস্কার বিতরণের, আসুন আমরা স্টেজে যাই। তা আপনারা সাথে থাকুন, আমরা আজকের পুরস্কার বিতরণীটা আপনাদেরকে দেখানোর চেষ্টা করব। আশা করি আপনাদের ভালো লাগবে। সিলেটের ম্যাগাজিন টিভি থেকে আমরা সব সময় চেষ্টা করি আপনাদেরকে এই সুন্দর সুন্দর ভিডিও দিতে, সেই সুবাদে আমাদের আজকের এই ভিডিও। অযথা তো, অযথা আমরা যারা আছি, এরা না থাকাটাও ভালা, ঝামেলাটা না করাটা ভালা। তো যাই হোক, যদিও আমরা চেষ্টা করেছিলাম আপনাদেরকে এই যে ষাঁড়ের লড়াই দেখানোর জন্য, কিন্তু সেই ষাঁড়গুলো কিন্তু মাথা দেয় নাই, লড়াই করে না। Hello, hello. ও তো স্টেজের সামনে, তুই কই? আমার লগে দেখা করি যাইস, দেখা করি যাইস, যাইস না তুই। ওকে, আমি স্টেজের সামনে আইছি, ও দেখ, সামনে দে। তা আপনারা দেখেন যে লক্ষ লক্ষ, লক্ষ সামন থাকি আপনারা দয়া করে সাইড লউক্কা, আমরা পরিষ্কার ভিতরে উপস্থিতিতে আজকের এই আয়োজন হয়েছে। তো আপনারা এই সরো, সরো, সব করো। গোবিন্দনগর মালিক কে? পুরস্কারও দুইটাও রইছে নি? মহান বিজয় দিবস ও বঙ্গবন্ধুর জন্ম শতবার্ষিকী উপলক্ষে বিশাল ষাঁড়ের লড়াই, গোপাল পশ্চিমের মাঠ, জালালাবাদ থানা। সম্পন্ন হয়েছে। পুরস্কার তাদের হাতেও তারা তুলে দিয়েছেন। ইতিমধ্যে আরো দু একটি পুরস্কার রয়েছে, সেগুলো তারা ইতিমধ্যে দিয়ে দিবেন। আপনারা দেখছেন তাদের যে পুরস্কারগুলো হাতে রয়েছে, সেগুলো তারা ইতিমধ্যে দিয়ে দিচ্ছেন। মোটরসাইকেল পুরস্কার এবং নোয়া গাড়ি, এগুলা তারা তুলে দিচ্ছেন। আপনারা অবশ্যই দেখেছেন। এবং ষাঁড়ের লড়াইয়ের প্রতি যে মানুষের আগ্রহ রয়েছে, দিন দিন বাড়তি আছে, সেটা কিন্তু আজকের এই বিশাল আয়োজন থেকেই প্রমাণ করা হলো। আপনারা দেখেন, প্রায় লক্ষাধিক মানুষের উপস্থিতিতে কিন্তু এখানে আজকে ষাঁড়ের লড়াই সম্পূর্ণ করা হয়েছে। আইসুন নি? রাজন সাধন, আপনি বলবো। জি না, রাজন সাধন না, রাহুল জানবাজ। এই, তোমরা দূরে যাও, তোমরা দূরে যাও। জানবাজের প্রাইজ আছে রিসুদার। জি। আপনার প্রতিদ্বন্দ্বিতা কে আসলা? রাজন সাধন টু। রাজন থ্রি, রাজন সাধন থ্রি, জগন্নাথপুর, আর বনাম মুন্সিরগাঁও। মুন্সিরগাঁও। জি। আজ বিজয়ীর ঘোষণা, আমরা একটা স্কুটার আছিল, ওটার আমরা কাগজ দিলাম, আমরা নৌকা। জি। নৌকা। জানবাজ, মোটরসাইকেল। জানবাজ বিজয়ী, জি। স্কুটার এটা আছিল, প্রাইজ আমরা তারা বিতরণ করলাম। জি, আর গাড়ি সম্পর্কে। আপনারা কমিটির এলাকার ময়-মুরব্বিরে ধন্যবাদ, অত সুন্দর পরিবেশ দেওয়ার জন্য। আপনি খুশি নি? আপনার নি বিশাল? জি, জি, খুশি। খুশি হয়েছেন তো? আজকের এই মাঠটা আসলে তারা কমিটি যারা আসলা, তারা কিভাবে মানে সম্পূর্ণ করছেন? আর সুন্দর আয়োজন করছেন তারা। তারা আয়োজনটা সুন্দর আছিল নি? সুন্দর হইছে। নিরাপত্তা আছিল নি আপনার? জি, নিরাপত্তা। মাশাআল্লাহ। যাই হোক, মোটরসাইকেল মালিক, জি। কয় লম্বা পুরস্কার? এটা তো আমরা স্পেশাল পুরস্কার। স্পেশালটা। আচ্ছা, আপনার গাড়ি ও সাইডে আছে, আপনি নিয়ে যান কি? তো যাই হোক, আসলে কিছুক্ষণ আগে আমরা দেখেছি যে নোয়া গাড়ি তারা হস্তান্তর করেছেন, এই মুহূর্তে মোটরসাইকেলটি হস্তান্তর করছেন। আর আপনারা দেখেন যে অনেক মানুষের উপস্থিতিতে আজকের এই বিশাল আয়োজন, এবং এখানে আরও বেশ কিছু পুরস্কার রয়েছে যেগুলো তারা হয়তো কিছু সময়ের ভিতরে তারা হস্তান্তর করবেন। বেলন এরা বেতন কত? বেতন তারা 500 টাকা দিয়ে। 500 করি নি? তে তো মাল মরছে রে আজকে। কতজন আসলা ভলান্টিয়ার? 20 জন। তেবলা ফালাই দেও কাঁচালারি না, টেকা না দেওয়া মতো ফালাই দেন। মানে এটা প্রমাণ নি? সার্টিফিকেট। আচ্ছা, আর বসো না। কার্ডও আছে নি ভলান্টিয়ার? দেখি কার্ড। ওতে আর অসুবিধা কি? কার্ড দেখা লইলিবা 500। অ্যাকাউন্ট নাম্বার দিও। দেখ, দেখি মোটরসাইকেল লইয়া যাইরা কিনি বা? ও বা, চাচা, লইয়া যাইরা কিনি? দিয়া যাও কিরে বা, আমরারে ওখানটা। ইখান নয়া না সেকেন্ড হ্যান্ড? নতুন না বা, সেকেন্ড হ্যান্ড মনে হয়। খেয়াল করি যাইন জানো, এই খুশির ঠেলায় পড়ি যাও যদি লইয়া বা, দাই লইলো দিয়া খাইয়া। খেয়াল করি যাইবা, আইল আছে। কইয়া দেই যে, কারণ খুশির ঠেলায় আইল দেখতে নাই, কিতা? আজকের বিজয়ী পুরস্কার যাই হোক, আমরা আপনারা দেখছেন যে, কমিটির সহযোগিতায়, মোটরসাইকেল। সহযোগিতায় আজকের আমরা আকর্ষণীয় একটা গরু আছিল আমরা কাবুলর, আমরা পুরস্কার বিতরণ করলাম। আচ্ছা। আমার জলিল ভাই, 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 তারা সামিলা, আমরা উপস্থিত। কিতা, কিতা লইয়া আইছলা না লালা ভাই, আরো আছে এখানে আমরা ছোট ভাই, আমার আরশাদ। এর বাদে আমার বাগনা, সমকালীন সবাই। তুরন ভাই, তুরন ভাই হইছে আমার বুঝে ওটা। তুরন ভাই টাকা ইয়ার উয়ার তারা লাগাইছে। আর আরো উপস্থিত যারা নাম আমি কইতাম পারি না, সময় দীর্ঘ সময় লাগে। সকল উপস্থিতি আমরা প্রাইজ বিতরণ করলাম কাবুলের। আর কিতা রইছে? দৃশ্যটা আসলে খুব মজার লাগে, কারণ গ্রামর দৃশ্য তো চতুর্দিকে মানুষ আর এবং শুকনা মৌসুম থাকার কারণে চাইরোবার থাকি মানুষের আগমন ঘটছে। আবার যাইবার সময় মানুষ চাইরোবার যাইরা গি। যারা আর এক জোড়া গরুর গোবিন্দনগর। কিতা, ভালা আছইন? আর ইটা আছে রাধানগর। কিতা বা, ভালা আছইন? জালালাবাদ। কিতা রে মাজন? আছে নি কেন? পানর ব্যবসা ভালা চলের নি? জি, ভালা চলে। আচ্ছা, আচ্ছা, সুন্দর দোকান দিছো। ভালা আছো নি বা? ও, কিতা খবর উবর? দেখা যাচ্ছিলায় নি? মিনিমাম লক্ষাধিক মানুষের উপস্থিতিতে আজকের এই সারণ লড়াই আসলে সম্পন্ন হয়েছে এবং খুবই সুশৃঙ্খল সুন্দরভাবে এটা সম্পন্ন করেছেন কমিটির দায়িত্বশীল যারা আছেন তারা। আমরা আশা করব আপনারা যারা দেখছেন এই যে গ্রামের সুন্দর দৃশ্য, চমৎকার দৃশ্য, আর শুকনা মৌসুম থাকার কারণে চতুর্দিকে কিন্তু মানুষ আসতে পেরেছে এবং চতুর্দিকে গাড়িও আসতে পেরেছে। আশা করব আপনারা সবাই ভালো আছেন। যে একটা গরু ভিডিও আমাদের মাঝে অন্তত 10 মিনিট বাদে আমরা তারে ভিডিওটা খুশি করা লাগি, এটা সন্তোষজনক জবাব আমার মুরব্বী লালা ভাই আছেন, আমরা দিলাম। তাইও গাড়ি লিয়া ভাই বারো, আমি রাস্তা যাইরাম। সালাম আলাইকুম। তখন এই দুইটা গরুর মাইরি হইছে না, অনেক কষ্ট করছে। দুইটা গরু লইয়া আমার এই ভাই গোবিন্দনগর এই গরুটা লইয়া আইছইন, আইয়া সব কথা কর দিছইন। এই গরুটা আইছে না, আইতে লেট হইছে। আমি অপেক্ষা করব। আর তার এক লগে দুইটা গরুর মাইর পড়ায়, মনে করো গরুটা সময় মতো না। যাই হোক, দেশি কিরা? এখন আমরা চাইলাম যে দেশি কিরা নিতা? দুইটা গরু আমরা এক এলাকায়। আর প্রিয় ভাইর উপর বিচার কত করে? দিলাইরাম। আর ওগুতা কিরা বিক্রিও আছে নাকি? আমরা খুশি হয়ে যেতাম এখন। প্রিয়টা গরুর রেজাল্ট আমরা দিলাইলাম। আরে। রেজাল্ট ঠিক আছে, পুরস্কার, এখন পুরস্কার। কিরা মাজন নাকি দা? তো কত করি ভাই সাহেব? দেখাইবার লাগি। ওই হিসাবে কইরাম যে আমরা দুইগু ভাই, আমরা ছোট ভাই হিসাবে। বুটা না আলী? আমি কইতাম চাইরাম যে কথা দেশি নাই। আমরা জায়গা থাকি যাই রে বাবা, দেশি কিনা বাচ্চা নাই। মাইর হইছে না। আর হ্যাঁ, সুন্দর, সুন্দর করে মাতরাম। ওখানটা কইলে আমরা খুশি হয়ে গেলাম। যাই হোক, আপনারা কিতা বা, টিকটক নি? চলেন নি? কতে বুটা কো, তোরে কইরা মাতাইরা মাত। মাতাইরা তো বুন্ডা। ইবারা দেখি আমরা দেশি, দেশি। ইবারা দেখি দেশি আমরা। দেশি, দেশি। দেশি বেটা, ইতা গিলা গিলা বেটা, তুমি ইতা কুড়াকুড়ি। হ্যাঁ? ইতা কোরআন থাকি? বস না, এক সময় আছিল, সিলেটে করতে। শরীর বেদনা হয়ে গেছে না কিতা? খালি খেজা মুড়া দেও, দেখি, আমি মাতাই তোমার, তুমি খালি খেজা মুড়া দেও। জানো, চলে গেছে নি? কত বেচছো আজকে? না, ইতা চলবো, ইতা নষ্ট তো হইতো না। তো যাই হোক, প্রিয় দর্শক, আপনারা দেখছেন যে আসলে গ্রামের সুন্দর পরিবেশে, গ্রামের মাঠ, গ্রামের কৃষিক্ষেতের জায়গায় যেটা আজকে ষাঁড়ের লড়াই হয়েছে, সেটা নিঃসন্দেহে প্রশংসার দাবি রাখে। খুবই সুন্দর একটি চমৎকার দৃশ্য প্রবাস থেকে আমার ভাই বোনেরা দেখছেন। আমি বিশ্বাস করি আপনাদের ভালো লাগবে, আপনাদের দেশের প্রতি টান আসবে, গ্রামের প্রতি টান আসবে। দেখি, দেখা হইব না। কিতা রাও সাইফুল? দেখছো নি আজকে মাইর? ও আইছি। ও আইছো নি তুমি? তে অখন কিতা এই দুলা খাইলা আইয়া? এত লাগে না, তে কিতা দেখো? মাইর লাগছে না নি? তুমি আইছো কোন সময়? ও তো লাস্টর মাইর দেখা তাই। লাস্টর মাইর দেখা দাও কিলা বেউতার লাখান। তুমি আইতা ফজরর নামাজ পড়িয়া আমাকে পেশা করি করি আবার আইতা। তাইন বিশাল মাইর দেখিলতা, রত দেখিলতা, কলা খাইলতা। হকলতা খাইলতা। আস্তা দিন মাইর করতে করতে গরু হেরান অইয়া গেছইন মাঠ থাকি। কোন সময় আইছো ভাই সাহেব? আমি আইছি ভাই সাহেব, ও মাত্র। ও, লাইভ চলের না কিতা আপনার? তুমিও ওলা। তুমিও ওলা। খাইয়া উইয়া ঘুমাইয়া শরীর ঠিক করি আইছো। রত দেখিলতা, কলাও খাইলতা তাইন। সকাল 8টা। হকল ভাই দি চলতো তাইন। সাইফুল আইও। হে কই? তো যাই হোক, নুডু ছবি কিনি ওখানো, ইয়াল্লা। দুলাইনু 12টা বাজাই লিব। চটপটি খাও, ঠিক আছে, আর নুডলস খাইও না। খাইলে তো এই যে দুলা উড়িয়া যা পড়ে, ইতার লগে লগে ডায়রিয়া অইযিবো। আর বিশাল লড়াই আর গুড় তো ভাই সমান অই যায়। মানে এগুলা অকেজনি? ভিতরে আছিল, ওগুলা ভিতর থেকে উঠে দিছে। আচ্ছা, আচ্ছা, তে ঠিক আছে, তে ঠিক আছে। কারণ দুলা যে ওয়াটে পড়ে। ভিটামিন অইবো খাইলে। হয়, হ্যাঁ? খাইলে ভিটামিন। ভিটামিন অইতো না, রাইতে ছুটবো। বাথরুম উথরুম ভরাইয়া, বুঝছো? মোটরর পানি শেষ করি ফালাইয়া দৌড়তে দৌড়তে। হয়, হয়। তো যাই হোক, ইটা আমরার গ্রামর পরিবেশে মাতরাম। কিতা রে, ভালা আছো তো? পান যদি তুমি অকল খাইলাও, তো মাইনষর গেছে বেচবায় কিলা? একটু কমাইয়া খাও। হয়, হয়। চলের নি? আচ্ছা, আচ্ছা, তো আইজ খুশি লাগে রে ভাই, মাল মরছে। আই চাচির লাগি লিপস্টিক একটা নিও এইবার সময়, বুঝছো নি? না, না, তে আর জনি ভাই, ক্রিম এটা নিও। পন্ডস। ও খাইলাও, ভাত, ভাত খাইলাও। লাগি গেছে? গ্রামীণ পরিবেশে ভাত লাগি গেছে। কত করি প্লেট? খালি 5 টেকা, 10 টেকা। 5 টেকা, 10 টেকা, এই কিতা কও বেটা? তুমি ইটা চুরি করি আনছো নি না কিতা লাগে? না চুরির মাল না কিতা? গাউরে খাবাইয়া দিলাম। 5 টেকা, 10 টেকা বুলে ও দাও প্লেট। ইটা তো চুরির মাল ছাড়া খাওয়াইতে হবে। আল্লাহর ওয়াস্তে নি। যাই হোক, গ্রামীণ পরিবেশে খানিও দেখো, আলু, আয় রে হায়। আলু বিরানি? হয়, হয়, খুব, খুব মটর, মজার খানি রে ভাই। ইস, কিতা রে ভাই সাহেব? জিবরাত মজা লাগের নি? গরম আছে, ঠান্ডা। গরম আছে নি? তে তো মাল ভালা আছে। বেজান খাইলাও না, দুলা পড়ি যাবো আইয়া। বেজান খাইলাও। কিতা রে, ইবা কিতা? কিতার লাগি দেখছো নি? যাই হোক, ভালা আছইন নি আপনে? অয়, অয়। আমারে পাইতা না কেনে, ফোন দিলেও তো পাইবা। শরীর ভালা আছে তো? আচ্ছা, আচ্ছা, ইটা কিতা লইছইন নি? জি না। ও ভাই, ইটা কিতা বা? বাতিজার ব্যবসা ছাড়া হইছে। বাতিজার নি? কোন বাতিজা? ও আচ্ছা, আচ্ছা। চলের তো ভালা না নি? আছইন তো ভালা আপনে? আচ্ছা। তো যাই হোক, ফোন দেন জানু। শেষ নি, শেষ, আটাইলি নাই নি? কোন সময় আইছলায়? আইছলায় কোন সময়? আইছো কোন সময়? আইছলাম তো 12টা, 12:30 অইবো। দূর, তুমি ফজর অক্ত আইতায়, মাঝে। ফজর অক্ত আমরা তো বাড়ি বাক্কা দূরই নাই নি বা। দূরই নি? লাগে না নি, গাড়ি এর মাঝে সুনামগঞ্জ রোড ফাড়ি দিয়া আইতায়। তরকারি। ও তো, খালি তেল আর গরম পানি। এটা ঠান্ডা অই গেছে কিবা, না নি? ঠান্ডা অই গেছে নি? গরম, গরম। চলছে নি? জি, ইনশাল্লাহ। হ্যাঁ। যাই হোক, কত জাতর খানি রে ভাই, আইন খালি আলু ভুনা খাইতায়, আর কুনতা নাই। এই আলু ভুনা কত করি লাগছে? পিরিচ নি? পিরিচো কটুমা থাকে? পিরিচো থাকবো 6-7 টুমা। 10 টেকা নি? জি অয়। তে তো বেশি অই যায় না নি বা? জি না। একটু হস্তা লাগাই দেও। অখন শেষ টাইমে হস্তা লাগাই দেও একটু। কথায় আছে না যে বালার এক জোড়া বালা। না, বালার এক জোড়া হুটকি সেটাও বালা। জি। হয়, চলের তো। জি, ইনশাল্লাহ। যাই হোক, আপনারা দেখছেন যে আসলে সুন্দর একটি পরিবেশে আজকের এই যে বিশাল ষাঁড়ের লড়াইয়ের আয়োজন ছিল, সেটা সম্পন্ন হয়েছে। বাবা, এটা গুড়িয়া রাখিও পলিথিন দিয়া। বিশাল মারো স্যার, গুড়া না তো। দুলা নু পড়বো, দুলা পড়লে নু ক্ষতি অইবো মানষর। হয়। যাই হোক, ইস রে, কি খানি লাগছে রে। ঠিক আছে, এই, ইটা পাইকারি, পাইকারি নি, পাইকারি? তে? পিরিচ কত করি? 10 টেকা নি? নয়া আলু বার অইছে আর বিরান করিয়া খেসরা বা। দেখো, 10 টেকা বুলে প্লেট, আগে 1 টেকায় মিলতো 8 টুমা 10 টুমা, আর অখন 10 টেকা প্লেট। পেটো যার যার জ্বালা আছে, এক পিরিচ খাইয়া আইতায় 10 টেকা দিয়া। হয়, হয়। না, কিতা রো, কিতা খবর? বেচিলছো নি? কিতা আনছিলায়? কিরা নি? হয়। কিরা তো ভালা চলছে কিবা আজকে, না নি? যাই হোক, ঐতিহ্যবাহী ষাঁড়ের লড়াইয়ের আমরা যে দৃশ্যগুলো আপনাদের কাছে উপস্থাপন করছি, সুন্দর পরিবেশের গ্রামের এই দৃশ্য অবশ্যই আপনাদের ভালো লাগবে, আমরা বিশ্বাস করি। তো এই যে দেখেন, ইটা কিতা রে, হকলতা এখানো নি? বড়ই দিয়া কিতা অতা অয়নি না কিতা? বড়ই দিয়া। দেখরায় নি ভাই, ইটা তো বেতালা অবস্থা দেখি। তা নয়া নয়া আইটেম বার অয় খালি, হ্যাঁ? তুমি কিতা, তুমার গুন ভালা লাগের না খাইতে? নিজর গুন তো ইয়া টেকা দিয়া বারো কিরা খাইরায়। ইতা বেদিশামি রে বা, দূর, দূর। নিজে টেকা দি খাইতা না, মোটর আছে খাইলতা চাইরটা শেষ অইছে তো। বিক্রি অইছে নি? বিক্রি অইছে নি? আচ্ছা, আচ্ছা, যাও, বিক্রি অইলো। বেজার অইও না। ভালা নি রে হুরু ভাই? জি ভাই, ভালা আছি। তুমি তো আইজ মালো মারছো বুঝা যার। জি। ঠুট লাল করিলিছো পান খাইতে খাইতে। জি, আলহামদুলিল্লাহ। হ্যাঁ? যাই হোক, আপনারা দেখেন, আমরা গোপালের মাঠ, না রে ভাই, পান খাইতাম না। এই তো কিরা রইছে, লটো বিকবো, লটো। কেউ নিতে অইলে আইও, লটো পাইলি ভাই। তুরা রইছে, তুরা। সারা পাইলি বা 150 টেকায়। ওই, ওই। আইও। কিতা? বউফিটা বা, বউফিটা। বউফিটা? ওই। ও দেখো, আরক বেদিশা, বউফিটা বুলে ইতা। ইতা মানুষর রে বা কিতা, যেতা মুখে দিয়া অতা মাতে মানষে বুঝি না। ওই, ওই। বউফিটা ইটা ভাইয়ে খাইতারে, বাইনে খাইতারে, বউ খাইতারে, সবাই খাইতারে। মুরব্বি। হ্যাঁ? না কইরা বউফিটা পাইলি। ও, না করিয়া বউফিটা পাইলা গিলা তুমি। ইটা তো বুঝার বিষয়। দিয়ে দিছি বউফিটা। আচ্ছা, আচ্ছা। যাই হোক, প্রিয় দর্শক, আমরা আসলে গ্রামের এই সুন্দর পরিবেশটি আপনাদের কাছে শুধুমাত্র উপস্থাপন করলাম। আপনারা সবাই ভালো থাকবেন, সুস্থ থাকবেন। আর বিশালও গুণ লইয়া যার গিতারা, ও দেখো, ও দেখো, খোলামেলা বাইপাস হোটেলর অখন চান্দোয়া নাই দেখি। অত সময় চান্দোয়া আছিল, অখন দেখি খুলিলিছইন তারা। যাইবা গি নি সব বাড়িত না কিতা? কেনে? এরা দাওয়াত দি আনলা খাওয়াইবা, ইতা না নি? ও। তো যাই হোক, প্রিয় দর্শক, সবাইকে ধন্যবাদ। ইতারও লইছো নি কোনটা? লইছো নি? অইছে। এই টেকার হিসাব চলে রে ও। ও, টেকার হিসাব চলে। সারাদিনে কত রুজি করছো? 3000 অইবো নি? মাশাআল্লাহ, মাশাআল্লাহ, মাশাআল্লাহ। কিতা বেচছো? হ্যাঁ? গরুর নক্তাই নক্তা বিকলো গিলা। তা বিশালর নি না? ই কিতা কওয়া? ই অত নক্তাই ন বিকলো গিলা। অন্য মানষে নিছে না কিতা? মানে গ্রামর লাগি? গ্রামর লাগি গাই আছে, দেখা আছে, ডেকি আছে। যাই হোক, গরুর নক্তাও লাগে, ইতা বুলে গরু বান্ধার লাগি লাগে না আর কুনতা? ভাই, কুনতা কইতায় নি? আপনারে দেখলাম আইজ বড় হেসে। কেনে ভাই সাব? ওই আইজ স্টেজর কান্দাত হেসে দেখলাম। ও, হেসকালো আইছি আমি, আমি আছলাম আর ওখানো, হেসকালো আইছি। আইয়া হামাইয়া বাদে ও শেষ অই গেল দেখলাম না নি। আমার ভাইর ফটো তুলো। ভাই তো উঠিয়া আরছইন, অত সময় থাকি উঠরা ভাই সাব। ভাই সাব, কিতা গান ও বিশালমারিত পাইছইন না কিতা? জি, জি, জি। মেট্রো নি? নয়া গাড়ি আপনার মুন্সিবাজার পাইছি, মুন্সিবাজারি গাড়ি জিতছে। মুন্সিবাজার কিতা বিশালে জিতছে নি? জিতছে, জিতছে। ইয়া, তে তো ভালা রে, ওইটা বিশালর নাম কিতা? ওর নাম কিতা আপনার, শান্তি, শান্তি। না, না। না, না, কইলাও। বুঝছি না। দানবাজ, দানবাজ। দানবাজ নি? হয়, হয়। আচ্ছা, রবো শোনা। তো যাই হোক, শরীর গতর ভালা আছে তো আপনার? জি, জি। আচ্ছা, ইনশাআল্লাহ, যাউক্কা কি বাড়িত আগুয়ান, আগুয়ান, হাঞ্জা অই যার। ঠান্ডার কাপড় উপড় আনছি না, ওতে ঠান্ডা লাগবো। মোটরসাইকেল একটা আছিল। আর নুয়া এখান আছে। মোটরসাইকেল এটা নুয়া এটা? নুয়া এটার দাম তো ওই 4-5 লাখ অইবো না? হয়। হ্যাঁ? নুয়া নিছে সাতকে। ভালা অইছে। বাম্পার। আছে জগন্নাথপুর। ও, জগন্নাথপুরে পারছে না? জি না। ইস, ইগুর খালি ঘুমো বিমানে উঠবো রবো। ও তো বিশাল এটা আর কি। কেনে? হাল মারি আইবো গাড়ির উপরে দি। ও তো বিশাল আর কি গাড়ি। কোন জাগার ইটা? Blackstone, Blackstone. কোন জাগার? বিশ্বনাথর। বিশ্বনাথর নি? যাই হোক, ব্ল্যাকস্টোন যার কেউ। আইও, সামনে গাড়ি তুলছি আমি। আছি আমি, তোরে তো পাই না, তুকাই তো তোরে। আয়, সামনে আয়। শেষ নি বিশাল মাইর? দেখছো নি, ভালা লাগছে নি আজকে? আচ্ছা, নি কটার মাইর দেখলায়? দেখি 8টায়। ওরে বাবা রে বাবা, তুমি সকালে মনে আইছিলায় ঘুম থাকি উঠিয়া না কিতা? ফজর অক্ত? ইয়া, তে তো ঠিক আছে রে, ও, তেউ তুমি ঠিক আছো গুজা। কেউ কেউ আইছইন, অখন আইয়া পাইছইন না। এরা আইতো আছিল ফজর অক্ত। কিতা রে ভাই সাব, দেখছো নি? সুন্দর লাগছে নি? মজা লাগছে তো, হ্যাঁ? এটা লড়াই হইছে না, না। তো যাই হোক, প্রিয় দর্শক, আমরা চেষ্টা করেছি গ্রামের পরিবেশের এই দৃশ্যগুলো উপস্থাপন করতে। আপনাদের সকলকে ধন্যবাদ। সবাই ভালো থাকবেন, নিরাপদ থাকবেন, সুস্থ থাকবেন, সিলেটের ম্যাগাজিন টিভির সাথে থাকবেন আর গ্রামের পরিবেশ সহ সব ধরনের ভিডিও উপভোগ করবেন। কিতা অইছে? গাড়ি আরি গেছে নি ওটা? আরছে না নি? আরলে তো সারা লাভ অই গেল নে। অয়, অলি আল্লাহর দেশ। যাই হোক, আইজ অইবো নে এক 20-25 হাজার। পার্কিং দিছে। অয়, পার্কিং। ইটা জাজ বিল্ডিং না কিতা? তে ইগু ইবা কেনে? ইগুর মুখ হবায় দিল না কেনে? হ্যাঁ? সামনে তো আছে নি? জাজ বিল্ডিং একটা অনো অই গেছে, আমরা কইতা পারি না, ইটা তো বেইনসাবি। অনো মসজিদ নি? মাশাআল্লাহ, মাশাআল্লাহ। বায়তুল হাকিম জামে মসজিদ অইবো ইখানো মাঝে। বাবা, জাজ বিল্ডিং দেখিয়া যাও, ছবিটা তুলিয়া যাও। জাজ বিল্ডিং, ও দেখো না নি। ইনো তো সুন্দর একটা বিল্ডিং অইছে, আস্তে আস্তে তো সুন্দর অই গেল অনে। ওই, ওই। দেখরা এই রো। নৌকা বিল্ডিং মোটামুটি খারাপ নায়, ছোটখাটোর মাঝে ভালা অই গেছে। যাই না। Tata, tata, tata. যাই হোক, নৌকা বিল্ডিং আপনারা দেখছেন এখানে গোপালে। হ্যাঁ? সুন্দর অইছে, তলে পানি নি? তলে পানি নি। আচ্ছা, নি। আসলে তো নৌকা ভাসাইল দেখা যায়। নৌকা ভাসাইল। হ্যাঁ? নৌকা ভাসাইল। খারাপ নায়, ঠিক আছে। সুন্দর অইছে, সাজাইলে সুন্দর অইবো। মোটামুটি এলাকাটা সুন্দর আছে, এই এলাকা সুন্দর অই গেছে। ইটা অইলো গোপাল গ্রাম, গোপাল, গোপাল, গোপাল। সিলেট সদর সুনামগঞ্জ সড়কর লগেউ গোপাল। নৌকা বিল্ডিং অর সুন্দর অইয়া অর। আশা করি আপনারা আইবা, দেখবা একদিন আইয়া। তো সব ভালা থাকউক্কা, শেষ করিলাই। আল্লাহ হাফেজ আপনারা হক্কলরে। ধন্যবাদ। বাসা মাইব।